সবুজ, তুই কিতা কইরে বুঝিয়া কইরে নি? তোর কিতা মাথা ঠিক আছে নি? রায়হান, মাথাটা ঠান্ডা কর, কথাটা বুঝ। কিলা মাথা ঠান্ডা করমু? তুই কিতা মাতরে ইতা? কথা বুঝ। খবরদার সবুজ, তুই আর কুনু মাত মাতিস না, আইজ থাকি তোর লগে আমার কুনু বন্ধুত্ব নাই। এ রায়হান, তুই কিতা পাগল অইছত নি? জনি, তারে কন থাকি দিত কি? যাইও নে। ওই রায়হান, মাথাটা ঠান্ডা কর। কিলা মাথাটা ঠান্ডা করতাম তুই ক? মনি তার ছোট বইনর লাখান নানি আর হে? ছি, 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 ছি। আচ্ছা রায়হান, তুই এখন যা, ইখান আমরা দেখরাম, যা। আচ্ছা, আমি যাইরাম, তুমরা যেছা তা করো। সবুজ, তুই ইখান ঠিক করছত না। ঠিক করছি কি না, একটু অপেক্ষা কর, সময় অইলে দেখবে। দেখরেন, ইতা যেন এক তাল আরম্ভ করছইন বন্ধুত্বর মাঝে। চল, দেখি তো কুনু বেজাল নি আবার বাড়াইলা। রায়হান, তোর তো বড় সাহস, আমারে তুই অপমান করছস, এর প্রতিশোধ আমি নিমু। বস, আজকে দিনটা সুযোগ দিত, আমি দিলাম আপনার ব্যবস্থা করে রাখি দিই বস। যার যাইবা তার দরকার, রুগীর দরকার, রুগীর দরকার। মুখ খুলিয়া কইতাম পারি না বুলে কিছু দিও, আরো বিপদো পড়লাম। আল্লাহ, কেমনে দি যে যাইতাম? না মুরব্বি অইয়া পড়লা না বিপদো। অগুর দরকার, রুগুর দরকার, রুগুর দরকার। কেগুর দরকারো যে যাইতাম। আল্লাহ, এখন নি আবার কুনগুর দরকারো লাগি। আল্লাহ মাবুদ। আল্লাহ, এই পাকিস্তানের ভাই, বাবা, এই দৌড়িয়া খালি দিতা। চাচা, হ্যাঁ? রায়হানর বইন মনিরে বুলে সবুজে তুলিয়া নিছে। ও কিতা কস পুরা, এই, এগুনু তোর বন্ধু আছিল? ইগুনু চিনতে আমার ভুল অইছে, চাচা। ছি, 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 হায় রে হায়, কুন জমানাত আইলা রে ফুয়াইন রে, বন্ধুর বইনরে লইয়া যায়গি। হায় রে হায়, তার বিচার। এই বেটা, এই বন্ধুত্ব করতে অইলে আগে নারী চাইও বেটায়। যেগির লগে মনে চায় গিয়ে বন্ধুত্ব করলা, আর বাড়িত লইয়া গেলাগি। আর এসে সর্বনাশ করিয়া গেলগি। চাচা, বন্ধু চিনতে ভুল অইছে, এগু বন্ধু না, এগু কালসাপ। চাচা, দেরি অই যার, যাইতাম গিয়া। ওই, আমি এক গাঁর মুরব্বি, আমি বিপদে পড়ছি। এই বেটা, দৌড়ো বে, পাকিস্তানি ফাইন তুকাই তো দৌড়ো। লাম্বার ফাইন দে। সবুজ ভাই, আমি কেন আইলাম কিলা? আমি তুমারে অপহরণ করিয়া আনছি। সবুজ ভাই, প্লিজ, আমি তুমার পাও ধররাম, তুমি আমারে ছাড়ি দেও। আমি চাইছিলাম তোরে ভালোবাসতাম, কিন্তু তুই আমারে অপমান করলে। তোর ভাইর গেছে দিছলাম বিয়ার প্রস্তাব, তোর ভাই আমারে অপমান করলো। আমি তুমার দুইটা পাও ধরিয়া কইরাম, আমি বুঝছি না, আমার ভুল অই গেছে, আমারে মাফ করিয়া দিলাও। মাফ? আগে আমার প্রতিশোধ লই, বাদে না মাফ। সবুজ ভাই, আপনার আল্লাহর দোহাই লাগে, আপনে আমার কুনু সর্বনাশ করবা না। আমি তুমার কুনু ক্ষতি করতাম নায়, আমি তুমারে এমন জাগাত পাঠাইমু যে তুমার ভাইরে তুমি আর দেখতায় না। আমার ভাই তো আপনার বন্ধু, আর আমি আপনার বন্ধুর বইন, তার মানে আপনারও বইন লাগি। আপনে আমার অত বড় সর্বনাশ করবা না, আমারে আমার বাড়িত আমার ভাইর গেছে দিলাই। আমার ভুল অই গেছে, আমি আর কুনুদিন ইতা করতাম না। চুপ! তুই যত বাগাবাগি চেষ্টা করস না কেন, কুনু লাভ অইতো না। আমি অখন যাইরাম গি, রাইত আমি আবার আইমু। কি শয়তানর বাচ্চার হাত থাকি কিলা ছুটতাম আল্লাহ, তুমি আমারে অত বড় বিপদে কিলা ফালাইলায়। পুত অকল, আও। থুড়া বই তো, ভাই, গো ভাই। বেটি পানি খাওয়াইছে না নি? ও বেটি গো, মলা কেনে রে বাবা? ও চাচা, ও চাচা, পানির লাগি যে গেলাম। তোমার হরিগু তো আসুদা কেনে বা? মাতিস না রে পুত। ওই যে তুকাইয়া কত কষ্ট করি গেলাম, বেটি কিতা যে এখান বুঝতো, এক ফুটা পানি খাওয়াইতো। মাই গো মাই, জল্লাদে করে জল্লাদ, আমার হরি এগু তো খান লম্বা খুঁটা লিয়া বারইছে। বাবা রে, আর দ্বিতীয়বার চাইয়া বাড়িবা যাইবা, নাইলে খুঁটা দি গল্লাইয়া সবটা করিলাইবো। না রে বাবা, আর না রে বাবা, যে জবরদস্ত বেটি। বেটিয়ে, বেটিয়ে না নি, বেটির হাতন বাপ রে, কিল মারিছিল। মাই গো মাই, আমার হরিয়ে। ও বেটাই, তুকাইতে তুকাইতে হম্বলর নাটু টুয়স অই গেছে। আর আঞ্জা ওই রে পুত, আইজ আর অইতো নায়। ও চাচা, অখন কিতা করতাম কও বা? সন্ধ্যা তো অই যার গিয়া। ওই, ওই, এরে এক কাম করি তো। আর কাইল তুকানিত পারিব না, আল্লায় ডাকি ডুকি চলো। আচ্ছা। তুমরা যাওতে যাওগি রে বাবাইন, আমি আরো কত সময় তুকাইমু আমার বইনরে। তুমরা যাওগি, আমি তান লগে আছি। তুইও যা গিয়া, আমি একলা তুকাইমু। না, আমি আছি তুমার লগে। এই বেটাই, ও তো নিমুয়ারে মামদার নাই। দরকার লাগলে মরিয়া বরিয়া রাইত তুকাইমু। আর ও বুতা যদি মারে, তে রাইত মারবো। আর উনো, ইনোর শশা না লবো, অখন রাইত তুকাইলে খিয়াল করি তুকাইও। অয়, অয়, আমরাও তুকাইমু। আমার কথা তো বিশ্বাস করতে না, গুলামর ফুয়া। এই মারতে রাইত তুকাইতে, তুকাইবে। এই, আমরা আছি না নি লগে? হ্যাঁ, লগে আছি। আমরাও আছি। আমরা দুখ দরদ আছে বে, দুখ দরদ আছে। মজর আলী এত খারাপ নায়, মরিয়াও তুকাইবো। বুঝে না, রাইত বুতে মারবো, কালে বুঝবে না গুলামর ফুয়া। কইলাম কাল সকালে, কাল সকালে মানুষ না, স্যার রাইত তুকাইবে নে। আমার কথা হুনো, আমি কিতা কই। আমরা চাইরগু, চাইর বুকা তুকানিত যাইমু। সকাল সকাল তুকাই লাইমু। আর মিয়া সাব জি কুন জাগাত আছইন বার করিয়াও ছাড়মু। বুঝছো নি? চাচা, ঠিক কইছো। এই, বুড়া বেটার কথা কামো লাগে। বইয়া লাভ নাই। বুঝছত নি? বাবা। বুড়া বেটার কথা লইও। বুড়া কথা মুড়াত লাগে। ছাতি কই? ও চাচা, ছাতি তুমার কম্বলর তলে বা। আরে কম্বলে খার জ্বালাইয়া। বাবা, ভূত ন। তুমি যাইবায় ও বায়, ও বায়, ও সিবা বায়। আর তুমি লালফুয়া, ও বা যাইও। আর তুমি যাইবায় ও পথে দি। আর দেখিও, আমার হরির উঠান দি যাইবায় যাইও। হরির উঠানে দি গেলে, রে বেটি, খুঁটা দি গল্লাইয়া মারবো, রাইত ভূত কইয়া। হ্যাঁ, এই যে সুপ দিছি রে। ও বা যাও, তুমি ও বা যাও। আজ এখন মেডিকেল গেল। তার থলাত গন্ধ করে কি করে? আদম লেদার গন্ধে কেমনে দি যাইতায়? আরে আদম লেদা যেবা যাইবা, ভাই, আদম লেদা শ্মশানাল বসানাল মারইন না। কিতা তোর আদম হল আল্লাহ। এ গুলাম ভাই ফুরি কুতারে, কই গেলি, কেমনে দি যে গেল রে বা আল্লাহ, বা আল্লাহ। জঙ্গলো মঙ্গল, আমার লাগি নি অমঙ্গল আল্লায় জানে, আমিও রাইত কাল ডরাই। আইজ 2 দিন ধরি আমার ফোনটাও দৌড়ে না। জানোয়ারর জানোয়ারে, কত বড় বন্ধু বেইমান অইছে। কাটি দে। কত বড় বন্ধু বেইমান, আইজ 2 দিন অই যায়। পাইলই তারে। আল্লাহর ভাই, সতারতে আমি কিলা বাঁচতাম রে বা। উবা বে। এ জয়তুন। এই বেটি, এই। উবা আছে রে বেটি, হেমড়ি উবা। ওই গেরো দেখছিস তুই? এক পুয়া এক ফুড়িরে লইয়া আইছে, খেয়াল করছস তুই? তোর বেটা, আমি দেখছি না। এই কিতাবে সেট পেট নাই কোনে, আমরা জানো কে মাইতে গুতা। যাগি গো মাই, যাগি মাই, বইন অকলতা রাখলাম। হাই। সেট নাই, বেত নাই, এমডি করে কাম দিছে, এই বেটি। ও বেটা, এক পুয়া ফুড়ি এগু বাগে লইয়া আইছে, দেখছো তুই? হেমে দি। দেখছো নি? তা কই বা শুনা, আমরা হাছা কই না মিছা কই, শিখাই দে বেটারে। আয় বে। এই, এই পাকিস্তানের যাউবা, এই যাও বে, ধরো বে, ধরো বে, ধরো বে, ধরো বে, গোলামর ভাই না, ধরো। এই শাহবাজ। আরছে রে, আরছে ফুরি কুতারে জঙ্গলো মারিয়া। এই শাহবাজ বা, শাহবাজ বা। এই, এই শাহবাজ বা, শাহবাজ, উবা, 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 উবা। এই শাহবাজ বা, শাহবাজ, উবা, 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 উবা। ও পাকিস্তানের ফুরিকে দেখি কি বান্দা বানছে বাসা। আরছিল ফাফড়া লাগাইয়া মারিয়া, উবা, উবা, উবা। ধর, ধর। এই, গুলামর ফুরি, পারলে না নি ওগু ডিএসএলআর দি লাত মারতে? আয়, এ ভাই, আয়। জঙ্গলর মাঝে মঙ্গল দিলে না নি ডিএসএলআর দি লাত একটা, আয়। এ তো কম নায়, হায় রে, হায়, হায়। ও ভাই, আয়। এ, ধরছে নি বে? হায় রে, হায়, গেছে কি কর? নিমকহারামর নিমকহারাম, আইজ তোরে জানে মারি লিমু, আইজ তোরে মারি ফালাই দিমু। এই। এই, তুই আমরার বন্ধুত্বর মাঝে ফাটল ধরাইছত, বন্ধুত্বরে তুই কলঙ্কিত করছত, তুই একটা বন্ধু বেইমান, তোর লগে আমরার আর বন্ধুত্ব থাকে নি, জানোয়ার। আমরা বন্ধুত্ব মাঝে এই, পাকিস্তানি ভাই, এই, উবা, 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 এই, উবা, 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 এগুলা মারি না, উঠ। এই, উঠ, উবা। এই, উবা, আমার কথা হুনো। ইগুয়ে যা করার করছে, আমিও হুনছি। ইগুরে আমরা হকলে মিলিয়া আইনর আতো তুলিয়া দিমু। দেশো আইন আছে, আদালত আছে, আইনে আইনর উপযুক্ত বিচার করবো। এই গুলামর ফুয়ারে আমরা মারার দরকার নাই। চাচা, চাচা। এগু একটা বেইমান। হ্যাঁ। আমরা বন্ধুত্বর মাঝে ফাটল ধরাইছে। হ্যাঁ। এ একটা নিমকহারাম, এ একটা বন্ধু বেইমান, চাচা। ও তারে আইনর আতো তুলিয়া দিমু, আইনে আইনর বিচার করবো। গুলামর ফুয়া, কানি বন্ধুত্ব, এই, এই, আর মারিস না, মারিস না, মহামুরব্বি মারে, এই, গুলামর ফুয়াইন, উবাও, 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 গুলামর ফুয়াইন, উবাও। এই বেটাইন, এগুরে এলা মারিও না রে বাবাইন, এগু মরি যাইবো। মরি যাউক, ইগুর লাখান বন্ধু বেইমানর দরকার নাই, ইগু নিমকহারামর বাচ্চা। রায়হান, চল, চাচার কথা মতো তারে পুলিশো লইলাইমু। চাচায় যেখান কইছইন ওখান ঠিকউ। জেলর পানি খাইলে সব বুঝবায়। ভাইয়া। তোর কুনু ক্ষতি করছে নি বইন? আমি বুঝছি না, এই বেইমানর বাচ্চা ইলা নিমকহারামি করবো আমার লগে। তুমরা ওগুরে লও, লইয়া আও। আইনে আইনর ন্যায্যমূলক বিচার করবো। গুলামর ফুয়া, ওটা বন্ধুত্ব নায় নি? আচ্ছা, বন্ধুত্ব নায় নি? আবে, ল ধর। চাচা, আমি প্রতিশোধ লাগি রে, চাচা, বড় একটা ভুল করিলিছি, আমারে মাফ করি দিলাও, চাচা। মনি, বইন, আমি ভুল করিলিছি গো বইন, আমারে মাফ করি দিলাও গো বইন। আমি জানি আমার ই ভুলর মাফ নাই, কিন্তু আমি এবার তো মাফ চাইরাম, আমারে মাফ করি দিলে। আসসালামু আলাইকুম দর্শক ভাইয়েরা, আমরার বিষয় আসলে বুঝলানি, এক বন্ধুয়ে আরক বন্ধুর উপরে রাগ করি তার বইনরে তুলিয়া নিছিল কি প্রতিশোধ নিতো করি, তারপরে হেও ধরা খাইলো, বন্ধুয়ে বন্ধুরে মারলো। আর হুনউক্কা, আপনারা ই জাত ভুল করবা না। প্রতিশোধ নিবার লাগি এক বন্ধুয়ে আরক বন্ধুর বইনরে কিংবা আর কেউরিরে ইতা কিডন্যাপিং করার দরকার নাই। হুনউক্কা, ইতা যুদি করইন, বন্ধু বন্ধুর উপরে কলঙ্ক অইবো, মানে বন্ধু বন্ধুর গেছে বেইমান অইবো। আরে রে, হুনউক্কা আপনারা, সবরও মা বইন আছে, একটু খিয়াল নিয়াল করইন জানু। আর বন্ধুত্ব করতে অইলে আগে একটা আমরার কথা আছে, নাড়ি যাচাই করিও, এর বাদে বন্ধুত্ব করিও। আর ইলা বন্ধুত্ব বেইমান অইবা চাইও, আর নাইলে পুলিশে নিয়া ডিএসএলআরও দিবো বাড়ি।